สบายดีกันตอนเย็นพ่อแม่พี่น้อง ผัวมาอุ่นข้าวให้ ผัวมาอุ่นข้าวกับต้มไก่ ว่าจิบ่กินแล้วล่ะ เกรงใจผัว หมดมื้อบ่กินข้าว กินแต่บักกล้วยหน่วยหนึ่ง เบิ่งหน้าตาพี่น้อง อย่าว่ากันเด้อ ช่วงอ่อนแอก็อ่อนแอแหละ ผู้ใดก็จิฮู้แหละเนาะ ว่าเป็นหยัง กินข้าวกับน้ำพริกแมงดา ผัวบอก ข้อยเห็นแจ่วเจ้าอยู่หั่น เจ้าจิกินบ่ ทั้งที่ว่าบ่ฮู้ว่าเป็นหยัง แต่ว่าข้อยคิดว่ามันต้องแม่นแจ่ว ผัวก็เอาออกมาให้พี่น้องเอ้ย อุ่นแล้วก็เอาออกมาให้พร้อม อุ่นข้าว อุ่นต้มไก่ ในมื้อที่เฮาแย่นี่ก็ยังมีแบบว่า คนอยู่ร่วมทุกข์ร่วมสุขนำเฮานี่มันก็มี มันก็ดีแหละพี่น้อง จักสิว่าจั่งใดเนาะ อันเพื่อนร่วมทุกข์ว่าซั่นซะ เว้ามาแล้วก็สิไห้ ขออ่อนแอมื้อหนึ่งเด้อพี่น้อง แต่ว่ามันก็ต้องเดินต่อเนาะพี่น้อง ชีวิตก็ได้ ชีวิตมันก็ต้องเดินหน้าต่อ มากินข้าวนำกัน บ่เว้าหยังหลาย บ่อยากอ่อนแอ แต่ว่ากับมื้อนี้ทั้งหมดมื้อเลย หลังจากที่ว่าไปหาหมอมา ข้อยก็ลงคลิปไปแล้วเนาะพี่น้องเนาะ แต่ก็บ่เป็นหยัง มันก็ต้องสู้ ชีวิตมันก็ต้องผ่าน คนเฮามันก็ต้องมีเจ็บ มีไข้ มีป่วย กันทุกคนแม่นบ่ล่ะ หอมแมงดา กินข้าวนำกันพี่น้อง อันผัวบ่อุ่นนี้ ผัวบ่อุ่นต้มไก่ให้นี่ก็จิบ่กินแน่ข้าวนี่นะ เพราะว่าหยัง อาบน้ำเข้าบ่อนนอนแล้ว มื้อนี้ผัวก็เป็นคนเบิ่งลูก เป็นคนอาบน้ำให้ลูก เอาข้าวให้ลูกกิน ก็แบบว่า บ่เป็นหยัง มื้อนี้เจ้าอ่อนแอได้ แต่มื้ออื่นเจ้าก็ต้องลุกสู้ ประมาณนี้ ว่าซั่นซะ มันก็อดบ่ได้นะพี่น้อง มันอดบ่ได้แบบว่า มันต้องได้คิดนะ ก็บ่เคยเป็น บ่เคยเจอ ว่าซั่นซะ ผู้หญิงเฮานี่ ถ้าหากว่ารู้สึกผิดปกติในร่างกาย รู้สึกผิดปกติในช่องคลอกช่องคลอด พี่น้องไปตรวจเด้อ ต้มไก่ไว้สองมื้อแล้วล่ะ ต้มไก่ใส่อันบรอกโคลี แล้วก็ใส่เห็ด อุ่นตั้ง 4-5 นาทีก็ยังบ่ฮ้อนอยู่